이제 동수원 IC 갈 거야. 이어서 우회전하세요. 내 핸드폰 어디 갔지? 여기 충전해놓고 있잖아. 맞아. 오빠 때문에 순간 놀랬어. 핸드폰 어떻게 했지? 영동고속도로 단 시속 60km 과속 신호위반 단속 구간입니다. 동수원 IC 단면 오른쪽 고속도로 입구로 주행하세요. 이 사고를 건너야 있지? 동수원 IC가. 약 400m 앞 시속 60km 과속 신호위반 단속 맞네. 구간입니다. 이어서 오른쪽 고속도로 입구로 주행하세요. 자꾸 소리 나는데 어딘지 모르겠어. 약 500m 앞 동수원 톨게이트입니다. 이어서 오른쪽 방향입니다. 여기 좀 무서운 것 같아. 갈라지는 길에서나. 여기 되게 혼란해. 아침에도 되게 혼잡스러워. 아 그래? 출근 시간에? 그래서 엄청 그렇게 서로 껴들라고. 커지고 좁아지고 막 이러니까. 그치? 왼쪽으로 가는 차, 오른쪽으로 약 가는 차. 700m 앞 시속 100km 가속입니다. 앞에 보면서 오케이. 그거 되게 안 좋네. 응, 파인 게 좀 많다. 벨트를 한번 조정해보는 건 어때? 여기 같아. 쳤어? 소리 안 나? 지금 좀 정차해서 그런가? 응. 달려볼게. 나는데. 이 점검을 바꿔놨는데 소리가 더 나면 어떡해. 진짜 미치겠네. 근데 벨트가 소리 날 때는 귀 뒤쪽으로 해서 소리가 났거든? 소리의 위치가? 근데 지금 약간 이쪽이야. 옆이야. 그래? 그럼 내가 말했던 데랑 똑같네. 오른쪽이나 왼쪽이나. 버튼에서 약 소리 나는 것 700m 같은데. 앞 시속 100km 가속 버튼? 구간입니다. 무슨 버튼? 이쪽에 버튼이 뭐가 많잖아. 오른쪽이 오히려 안 난다고. 그래? 그 소리가 네 어깨 쪽에서 나는데 아니 이쪽에서 난다니까. 내가 느끼기에 소리가. 네가 듣긴 그래? 내가 듣기에는 네 어깨 왼쪽이야. 왼쪽 어깨. 아니야 이 소리랑은 달라. 이 소리는 그때 벨트 하면은 딱딱 소리가 잡혔는데. 네 왼쪽 머리 위인데? 나는 항상 그렇게 들리는데. 문 쪽에서 나는 건 확실한 거 같지? 응. 근데 이게 뭐 문의 틀인지 문의 손잡인지 그런 건 모르겠어. 무서우면 좀 엇갈리게. 살짝 엑셀에서 볼 때 엇갈리게 엇갈리게. 트럭 따라 들어가. 쳐다봐. 약 2km 앞 여주 JC에서 약 단면 오른쪽 방향입니다.
왼쪽에 있는 차들은 일로 들어오려고 응. 우리가 먼저 들어왔었어. 좋은데. 양평 단역 왼쪽 방향입니다. 왼쪽 차선. 새 대도선에 따라 주행하세요. 약 600m 앞 남여주 톨게이트입니다. 이어서 좌회전하세요. 소리가 이어서 점점 시속 심해지네. 50km 과속 신호위반 단속 구간입니다. 어딘지 모르겠어. 여긴가? 이건가? 이 은색 라인 선에서 소리가 나는 것 같은데. 방지턱이 있습니다. 과속 방지턱이 있습니다. 잠시 후 회전 교차로에서 왼쪽 11시 방향입니다. 어? 두 번째 아, 출구입니다. 잘못 왔네. 응. 터내야겠다. 과속 방지턱이 있습니다. 과속 방지턱이 있습니다. 차를 어디서 돌리지? 이게 내비게이션 따라가면 목적지인 것 같은데? 아 그래? 따라가볼까? 우회로라고 생각하고 따라가봐. 아 그래? 차선 지키면서. 알았어. 써야 되는 거구나. 약 300m 앞 왼쪽 방향입니다. 다른 도로로 진입하지 않도록 주의하세요. 시끄럽겠어. 잠시 후 목적지 주변입니다. 목적지에 도착하였습니다. 응, 한 번에 들어왔다. 응. 자. 와 연비 14.